అసలే కోతి పైగా కళ్ళు తాగింది అన్నట్లుగా ఉంది ఆ పోలీస్ చేసిన పని. తిరుపతిలో జరిగిన ఈ సంఘటన సంచలనం కలిగించింది. పోలీస్ పైగా ఫుల్లుగా మందు కొట్టాడు. ఒక బిర్యానీ హోటల్కు వెళ్ళాడు. బిర్యానీ పార్సల్ అన్నాడు. పార్సల్ ఇచ్చాక సైలెంట్గా వెళ్లిపోతున్న ఆ పోలీస్ను డబ్బులు అడిగాడు హోటల్ యజమాని. ఏఎస్ఐని నన్నే డబ్బులు అడుగుతావా అని హోటల్ యజమాని పైన దాడికి దిగాడు. హోటల్ యజమాని కూడా ఏమాత్రం తగ్గలేదు. ఇద్దరూ కలిసి బాహాబాహికి దిగారు. తుక్కుతుక్కుగా కొట్టుకున్నారు. ఆ పోలీస్ పేరు రాము. SPF లో ఏఎస్ఐగా పనిచేస్తున్నాడు. వస్తారు కొంచెం పోలీసులు వస్తారు.